އަޅުގަނޑުމެން ހަމަ އިޙްތިރާމްކޮށް އެޔަށް ކަމޭ ހިތުން. އެހެން ނޫން ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބަލި ފެތުރިގެން ގޮސް ވަރަށް ގިނަ ބަޔަކު ދުނިޔެ ދޫކުރުމުގެ ވެސް އިޙްތިމާލެއް އޮތް ކަމަށް ކުރައްވާފައިވާ ދިރާސާތަކުން، ސާވޭތަކުން އެބަ ދައްކާ. އަދި އަޅުގަނޑު މިއަދުގެ މައުޟޫޢަށް އެނބުރިގަންނާނަން. ޝަހްރީ ޒާހިރު، އަޅުގަނޑުމެންގެ މައުޟޫޢުގެ މަތީ ކޮރޯނާ ފަދަ މުޞީބާތްތަކުން ސަލާމަތްވާނީ ކިހިނެއް ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް މުޞީބާތެކޭ ބުނީމަ އެއީ ފުރިހަމަޔަށް ކޯންޗެއްކަން، ކޮބާކަން މުޞީބާތަކީ، އެ ބައެއް ފަހަރަށް އޮޅިފަ އޮވޭ. އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ މި އާންމު ރައްޔިތުންނަށް ހަމަ މުޞީބާތެކޭ ބުނީމަ އަޅުގަނޑުމެން ކޮން ގޮތަކަށްތޯ އެ ބަހުގެ މާނަ، އޭގެ މާނަ މި ކުރަނީ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، بعد. މި މުޞީބާތެކޭ ބުނީމަ، މި ޖުމްލަ ގޮތެއްގަ އޭގެ މާނަޔަކީ އިންސާނުން ނުރުހޭ، ނޭދޭ، މި އެކަމަކާ ގަޔާނުވާ، އެމީހުންނަށް ކަމުނުދާ ކޮންމެސް ކަމެއް މެދުވެރިވުން. އެހެންވީމަ، މި ހަގީގަތުގަ މުޞީބާތެއް ބަޔަކަށް ކުރިމަތިވެއްޖިއްޔާ އެ މިދެންނެވި މާނަ ހިމެނޭނެ. ބަޔަކު ނުރުހޭ، އެކަމަކަށް ލޯބި ނުކުރާ، އަދި އެކަމުގެ ތެރޭގަ އެ ލޯބި ނުކުރަނީ ނުވަތަ ނުރުހެނީ އެކަމުގެ ސަބަބުން ގެއްލުންތަކެއް، އެކަމުގެ ސަބަބުން އެމީހުންނަށް މި ނޭދެވޭ، އެމީހުން ނޭދޭ ކަންކަމެއް އޭގެ މެދުވެރިވާތީ. އެހެންވީމަ މުޞީބާތްތަކުގެ ގޮތުގަ މި ތަފާތު އެކި ވައްތަރުގެ އެކި އެކި ކަންކަން ހިމެނިގެންދޭ. ދެން ހަމަ މި މުޞީބާތުގެ ވާހަކަޔާ ގުޅިގެން އަންނަ އެއްކަމެއް މި އިމްތިޙާނު ނުވަތަ އިބްތިލާ. އެއީވެސް ހަމަ މިއާ އެއްކޮށް ގުޅިގެން އަންނަ ކަމެއް. އެއީ ކޮންމެ މި މުޞީބާތަކީ އަދި އިމްތިޙާނަކަށް ނުވެ ހިނގާދާނެ. އެހެންނަމަވެސް ބައެއް މުޞީބާތްތަކަކީ އެއީ އިމްތިޙާނެއްގެ ގޮތުގަ މެދުވެރިވާކަން. އެހެންވީމަ މި އިމްތިޙާނެއް ކުރިމަތިވީމާ އެއީ އޭގަ ހަމަ ރަނގަޅު މީހުންނަށްވެސް ކުރިމަތިވާ އެއްޗެއް، އެއީ ހަމަ ނުބައި މީހުންނަށްވެސް ކުރިމަތިވާ އެއްޗެއް. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭނެ މި އާންމު ގޮތެއްގަ މި މިސާލަކަށް މެދުވެރިވާ ބަލިމަޑުކަމަކީ، އެއީ އޭގެ ޒާތުގަ ހަމަ އިމްތިޙާނެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ހަމަ ހެޔޮ ލަފާ ރަނގަޅު މީހުންނަށް ވެސް، މުސްލިމުންނަށް ވެސް، ހަމަ އެގޮތަށް މި ޣައިރު މުސްލިމުންނަށް ވެސް ދިމާވާ ކަމެއް. އެހެންވީމަ އިމްތިޙާން، އިބްތިލާއީ ވަކި މާނައެއްގަ އާންމު ގޮތެއްގަ ބޭނުން ކުރެވޭ. ހަމަ އެގޮތަށް މުޞީބާތް އެއީ އުނދަގޫ ދަތި ހިތްނޭދޭ ނުރުހޭ ކަންކަމަށް އާންމު ގޮތެއްގަ ބޭނުން ކުރަމުންދާ ލަފްޒު. އުއްމީދުވެސް ނުކުރާ ކަންތައް ދޯ؟ އުއްމީދު ނުކުރާ ކަންކަން. ކުއްލިއަކަށް އައިސް މިހެން ޖެހުނީ. އާދެ، މި ސޫރަތުލް ބަޤަރާގެ 155 ވަނަ އާޔަތުގަ މުޞީބާތާ ބެހޭ ވާހަކަ އެބަ އޮވޭ އެހެންނޫންތޯ؟ އެ އާޔަތުގެ މާނަޔަށް ބަލާއިރު، މުޞީބާތު ގޮތުގަ ބެލެވޭނީ ދެންމެ ޢަލީ ޒާހިރީ އަލިއަޅުވާލެވިފައި ތަންކޮޅެއް ތަފްޞީލުކޮށް ވިދާޅު ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ؟ މިސާލަކަށް، ފަހަރެއްގަ ފަޔަށް ކައްޓެއް ހެރުން، މަދިރިއެއް ކަށިޖެހުން އެއީ މުޞީބާތެއް ކަމުގަ ބެލެވިގެން ނުގޮސްދާނެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ މިއަދުގެ މި މައުޟޫޢުގަ މުޞީބާތު ގޮތުން މިސާލަކަށް، މިސާލެއް އެބައިން އަޅުގަނޑުމެން މައުޟޫޢު ކޮރޯނާ ވައިރަސް ފަދަ ވާހަކަ ބުނެފަ. އެހެން އެޔަށާ އެ ޓޮޕިކަށާ އަދި އަޅުގަނޑުމެންގެ މި ދެންނެވި ސޫރަތުލް ބަޤަރާ 155 އާޔަތަށް ބަލާއިރުގަ، މިއަދު މި ވާހަކަ ދައްކަނީ މުޞީބާތުގެ ކޮން ލެވެލްއެއްގެ ކިހާވަރެއްގެ ކޮން ކޮން ކަހަލަ ކަންތައްތަކެއްގެ ވާހަކައެއްތޯ ތަންކޮޅެއް ބޮޑަށް އަލިއަޅުވާލަދެއްވާނެ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، بعد. އާދެ، ބަޤަރާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ولنبلونكم بشيء من الخوف والجوع، ބިރުވެރިކަމާ އަދި ބަނޑުހައިހޫނުކަމުން ކަމެއް މެދުވެރި ކުރައްވައިގެން ތިޔަބައިމީހުން އިމްތިޙާން ކުރައްވާ. އަދި ހަމަ އެހެންމެ، ونقص من الأموال، މުދަލާ އަދި ނަފްސުތައް އުނިކުރެއްވުމާ އަދި މޭވާ އުނިކުރައްވައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރަށް އަޅުތަކުން އިމްތިޙާނު ކުރައްވާނެ ކަމުގަ. ކޮންމެއަކަސް މި އާޔަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުތަކުން އިމްތިޙާނު ކުރައްވާ ކަންތައްތަކެއް ބަޔާން ކުރައްވާފަ. އެހެންވީމަ އިންސާނާ ހަގީގަތުގަ ދުނިޔޭގަ މި ލައްވާފަ މިވާ ހުރިހާ ކަމެއްގެ ވެސް މައިގަނޑު މަޤްޞަދަކީ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަގީގަތުގަ މި ދުނިޔޭގެ ދިރިއުޅުމާ މަރުވުމާ މި ހުރިހާ ކަންތައްތަކެއް ހަގީގަތުގަ މި ލައްވާފަވަނީ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. ކާކުތޯ އެންމެ ހެޔޮ، އެންމެ ރަނގަޅު ޢަމަލު ކުރަނީ ބެލުމަށްޓަކާ. ކޮންމެއަކަސް މުޞީބާތުގެ ވާހަކަ ދައްކާއިރުގަ އެ ބަޤަރާ ސޫރަތުގެ އެ ބަޔާންކުރައްވާފަ ފަސް ކަމުން އެ މެދުވެރިވެއްޖެނަމަ އެ ފަސް ކަންތައް ގާތްގަނޑަކަށް މި ހިމެނިގެންދަނީ މުޞީބާތުގެ ތެރޭގަ. އަދި އިންސާނާ، ޝޭޚް ޢަލީ ޒާހިރު ފާހަގަކުރެއްވި ފަދައިން އިންސާނާއަށް މި ދިމާވާ ކިތަންމެ ކުޑަނަމަވެސް ކަމެއް ނުވަތަ ވަރިހަމަ އިންސާނާ ހިތްނޭދޭ ކަމެއްވެސް އެ ކަންތައްތައްވެސް މުޞީބާތުގެ ގޮތުގަ އެބަ މާނަކުރެވިގެން އެބަދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް ފެންނާނެ، އެކަލޭގެފާނުގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދޭ، އިންސާނާއަށް ދިމާވާ ހިތްނޭދޭ ކަންތައްތަކާ، ބަލިވުމާ، ކަންބޮޑުވުމާ، ފިކުރުބޮޑުވުމާ، އެވަރިހަމަ އިންސާނާގެ ހަށިގަނޑަށް ހެރޭ ކައްޓެއްވެސް، އެފަދަ ކުޑަ ކަމެއްވެސް އެއީ، އެ ދިމާވާ ކުޑަކުޑަ މުޞީބާތުގެ ސަބަބުން ވެސް އެ ހުރިހާ ކަމަކުން ވެސް އޭނާގެ ފާފަތައް އެބަ ފޮހެވިގެންދޭ. އެހެން މި ހަގީގަތުގަ މިހެން މި ދިމާވާ ކަންކަމަކީ މީ އަޅުގަނޑުމެންނަށް ބޭރުފުށުން މީގެ މާބޮޑު ކަމެއް ނެތްހެން ހީވިކަމުގަ ވިޔަސް، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ކުރައްވާ އިމްތިޙާނެއް. މި ކުރައްވާ އިމްތިޙާނުން ފާސްވާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޘަވާބާ ދަރުމަ އެބަ ދެއްވާ. އަސްލު މި އަނެއް މުޞީބާތުގެ ވަގުތުގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ހަމަ މުސްލިމުންނަށް ވެސް އެއްކަހަލަ ޝަކުވާތައް ހިތްމައްޗަށް އާދޭ. މިސާލަކަށް ދެންމެ އަޅުގަނޑުމެން މި ޝޭޚް ވެސް ވިދާޅުވީ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ވެސް މުޞީބާތް ޖެހޭނެ. ކޮރޯނާ ވައިރަސް މުސްލިމަކަސް ނުޖެހި ދުނިޔާވެ ހިނގާދާނެ. ބައެއް ފަހަރަށް މިކަހަލަ ކަމެއް ދިމާވީމަ ހަމަ މީހުން ހިތަށް އަރާ ތިމަންނަޔަކީ މުސްލިމެކޭ، ތިމަންނަޔަކީ ފަސް ވަގުތު ބަރާބަރަށް ނަމާދު އަދާކޮށް އުޅޭ މީހެކޭ، ޒަކާތް، ރޯދަ، ޙައްޖު، ޞަދަޤާތް ދީ މިހެން އުޅޭ، ކީއްވެހޭ ތިމަންނަޔަށް މިކަން މި ޖެހެންވީ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ކަންނޭނގެ މުޞީބާތެއް ޖެހުނީމަ، އެ މުޞީބާތުގެ ތެރޭގަ ބަސްމަގާ ޢަމަލުތަކާ ޢަޤީދާޔާ ގެންގުޅެންވާ ގޮތް މިއަދު ވަރަށް ބޮޑަށް ބުނެދޭ. މިއަދު މިއޮތީ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަސް މި ކޮރޯނާ ވައިރަހުގެ މުޞީބާތް ފެތުރިފަ. އެހެންވީމަ، އެއަށް އަލިއަޅުވާލައްވާ އަދި އެއް ޕޮއިންޓަކަށް އަޅުގަނޑު ބޭނުން. ދެންމެ އިބްރާހީމް ދެއްކެވި ވާހަކައިގަ ވިދާޅުވި، ރަނގަޅު ކަންތައްތައް ވެސް އެއީ ހަމަ އިމްތިޙާނެއް. މިސާލަކަށް، ތަދުމަޑުކަމެއް ނެތުން، ބަލިމަޑުކަމެއް ނެތުން، ފުރިހަމަ ޞިއްޙަތު ހުރުން، އެކަންކަން ވެސް އިމްތިޙާނަކަށް ﷲ އެބަ ލައްވަވައި. މިސާލަކަށް، ތަނަވަސްކަން ދެއްވުމަކީ ވެސް ހަމަ އިމްތިޙާނަކަށް ވޭ. އެ ދެ ޕޮއިންޓަށް ޙަސަން އަލިއަޅުވާލައްވާ. ފުރަތަމަ މި ކަހަލަ ޙާލަތެއްގަ އަޅުގަނޑުމެންގެ މުޢާމަލާތު، ޢަމަލުތައް، ބަސްމަގު، ވިސްނުން، ފިކުރު، ޢަޤީދާ ހުންނަންވީ ގޮތް. ދެން، ހެޔޮ ޙާލުގަވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، އެކަން ވެސް މުޞީބާތަކަށް ވެދާނެ ކަމަށް، އެއަށް އިމްތިޙާނަކަށް ވެދާނެ ކަމަށް ރައްކާތެރިވާން ޖެހޭ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް މި އަޅުގަނޑު މިހާރު ވޭތުކުރަން މިދަނީ ވަރަށް ބިރުވެރި ޙާލަތެއް. އެގޮތަށް ހުރިހާ ބޭފުޅުންގެ ހިތްތަކުގަސް ނުތަނަވަސްކަން އެކުލެވިގެންވާ ދަނޑިވަޅެއް. މުޅި ދުނިޔެ ޢާއްމުވެފައިވާ ގޮތުގަ އެތައް ސަތޭކަ، އެތައް ހާސް ބަޔަކު ދުވާލަކު މަރުވަމުންދާ ވަބާއެއް ފެތުރެމުން. ދެން މިއާ ގުޅިގެން އަޅުގަނޑުމެން ޚާއްޞަކޮށް މުސްލިމުންނަށް ވީ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަންވީ ގޮތް، އަޅުގަނޑުމެން އަންގަވާފައި ގޮތުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ ބަސްތައް ވެސް ބަހައްޓަން ޖެހޭނެ. މީގަ ހަމަ މި އަޅުގަނޑު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް ދަންނަވާލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން ނިޔާވި މީހެއްގެ މި އޭނާ ވަޅުލުމުގެ ކަންތަކާ، އޭނާގެ މައްޗަށް ހިތާމަ ކުރުމުގެ ކަންތައްތަކެއްގެ މަންޒަރު އަޅުގަނޑަށް ފެނިގެން ދިޔަ ސޯޝަލް މީޑިއާ. މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން މި އެފަދަ ދަރުސްތަކާ ފިލާވަޅުތަކުގެ ތެރެއިން ކިޔަމުންދާ ޙަދީޘެއް މީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާނެ މީހަކު، ގާތްތިމާގެ މީހަކު ނިޔާވުމުން އަޑުގަދަކޮށް ރޮއެ ހަޅޭއްލަވާ ބޮލަށް އިސްތަށިގަނޑަށް ދަމާ ހެދުން ވީދާ ހެދުން. މި ހަމަ ޙަދީޘްފުޅުތަކުގަ ހުރި ޢިބާރާތެއް. އިނގޭތޯ؟ އަޅުގަނޑު މި ކިޔާ ނައުހާ ކުރުން ދޯ؟ ނުވަތަ ނިޔާހާ. މި ކޮންމެއަކަސް އެގޮތަށް ކުރާނެ ބައެއް ބައެއްފަހަރު އަޅުގަނޑުވެސް ހިތަށް ސުވާލު އުފެދޭ. އިނގޭތޯ؟ މީހަކު މަރުވީމަ ދެން ހަމަ ގައިގެ ހެދުން ވީދާ ނުވަތަ ހަޅޭއްލަވާ އިސްތަށިގަނޑަށް ދަމާ މިކަންކަން ކުރާނެ ކަމަށް އަޅުގަނޑަށް ފެނިގެންދިޔަ ބައެއްގެ އާދަކާދަތަކާ އެއްގޮތަށް އެމީހުންގެ ޒުވާން 17 އަހަރު ކުއްޖެއް ނިޔާވީމަ އާދަކާދަތަކާ އެއްގޮތަށް އޭނާޔަށް އެމީހުން ބުނާ ގޮތަށް ލާސްޓް ރެސްޕެކްޓް، އެންމެ ފަހުގެ އިޙްތިރާމް އަދާކުރުން ވަޅުލުމުގެ ކުރިން އެ ކުރާ ކުރުމުގަ އެމީހުންގެ އާދަކާދައިގަ އޮންނަނީ އެމީހުންގެ ކަލްޗަރަލް ލެންގުއޭޖުން ބަހުން ކިޔާ ބަނދިވަރުތަކެއް ކިޔަމުން ހަޅޭއްލަވަމުން ރުއިން. އިނގޭތޯ؟ ދެން މި މަންޒަރު ފެނުނީމަ އަޅުގަނޑު ހިތަށް އެރި ހަމަ ހަގީގަތުގައި އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް މި ދަސްކޮށްދެވެން ހާދަ ރީތި ނިޒާމެކޭ. އިނގޭތޯ؟ މި ބާބޭރިކް ނުވަތަ އެކަލަ އިންސާނުން އުޅެންވީ ގޮތާ ޚިލާފް ބައެއް ޢަމަލުތައް އެބަހުރި ބައެއް އާދަކާދަތަކުގަ. ހަމަ މި ގައިގަ ބައެއް ހަރަކާތްތައް ދެން މި މަންޒަރުގަ ފެންނަނީ ހަމަ ޓައި އަޅާފަ މި ދަންނަވަނީ ވަކި ޓައި ނުވަތަ ދަރަށް ޖެހުން ގޯސްވެގެނެއް ނޫން. ކަލްޗަރަލް ހެދުމެއް އަޅައިގެނެއް ނޫނޭ ދަންނަވަމުން މި ދެންނެވީ. އިނގޭތޯ ވާހަކައަކީ އެ ފިއުނަރަލްއަށް އެ ޖަނާޒާއަށް ގޮސް ތިބީ ހަމަ އޮފީސްތަކާ ވުޒާރާތައް މި މަސައްކަތް ކުރާ މީހުން. އެއީ އެކަމް އެމީހުން ކުރަމުން ދިޔައީ އެމީހުންގެ ކަލްޗަރަލް އެކްޓިވިޓީ. އޭގަ ހަޅޭއްލެވުމާ، ގައިގަ ތެޅުމާ، އެ މައްޔިތާޔަށް އެ ފާޅުކުރި ޝުޢޫރުތަކެއް ފެނިގެން ދިޔަ. އެންމެން އެއްކޮށް އެކަން ކުރީމަ ފެނިގެންދޭ ޑާންސް ސީކުއެންސެއް. އިނގޭތޯ އެކަމަކު މި ކުރެވެނީ މީހަކު މަރުވީމަ ރޮއެ ހަޅޭއްލެވުމުގެ އަމަލުތައް. އެހެންވެ އަޅުގަނޑަށް ދެން އެއަށް ހަމަ ހުރި ބައެއް މީހުން ބުނެފަ މީ އަނެއް ހާދަ އެކުވެރިކަމާ އަދި އެ މައްޔިތާއަށް ހާދަހާ ލޯތްބެއް ހުރީމޭ މީހުން މިގޮތަށް އަމަލު ކުރާނެ. އެކަމް އަޅުގަނޑަށް ފެނިގެންދޭ އިންސާނުން އަސްލު މި ޒަމާނު މި ބުނާނަ ސިވިލައިޒް އިންސާނުންތަކެއް އަމަލު ބަހައްޓަން ނުޖެހޭ ފަދަ ގޮތްތަކަކަށް ކަންކަން ހުއްޓާ. ބަލަމާ ހިނގާ، އިސްލާމް ދީނުގެ އަދުއްވުން މި ދީނަށް އެންމެ ބޮޑަށް ކިޔާ ފާޑުކިޔުމަކީ 1400 އަހަރު ކުރިޔާ އަޅާކިޔުން. މީ މާ ކުރީގެ ކަންކަމެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތުގަ އިންސާނިއްޔަތަށް އެންމެ ރިވެތި މިސާލުތައް ދައްކާފަނީ. އިތުރު އެކަލޭގެފާނަށް ޖެހިވަޑައިގެންނެވި އެންމެ ބޮޑު މުޞީބާ އިނގޭތޯ އެކަލޭގެފާނުގެ ޙަޔާތުގެ އެންމެ ފަހުކޮޅުގަ ލިބިވަޑައިގެން ފިރިހެން ދަރިކަލަކު ނިޔާވުން. މި ޙާދިސާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެ ކޯތާފަތުމައްޗަށް ކަރުނަ ހިލިގެން ގޮސް، ކަރުނަ ފައިބާތަން ފެނުމުން އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރޭ، ކަލޭފާނު ކީރިތި ކުރައްވަނީތަ؟ އެހިނދު ޙަދީޘް ކުރޭ، އެއީ ﷲ ތަޢާލާ ލައްވާ ރަޙްމަތެއް. ޙަދީޘް ކުރަނީ، إن العين تدمع، ދެލޮލުން ކަރުނަ ހިލޭނެ، ކަރުނަ ފައިބާނެ. والقلب يحزن، ހިތަށް ހިތާމަވެރިކަން ލައިގަންނާނެ. ولا نقول إلا ما يرضى ربنا، ތިމަންމެންގެ ރައްބު ރުހިވޮޑި ނުގަންނަވާ ބަހެއް ތިމަންނަމެން ނުބުނާނަން. މުސްލިމުން ޢަމަލުކުރާ ޢަމަލުތައް ބައްޓަން މިގޮތް މިފަދަ ޙާލަތުގަ އެ އަދި އަޅުގަނޑު މިދެންނެވި ބައެއްގެ ކަލްޗަރަލް ޙާދިސާގެ ވަކިން އިނގޭތޯ. އަދި އެ ނޫނަސް ވެސް އަޅުގަނޑުމެންނަށް މިއަދު ފުރަބަންދުގަ، ގޭބަންދުގަ ނުވަތަ ލޮކްޑައުން ކޮންމެ ނަމެއް ކިޔަސް އަޅުގަނޑުމެން މި ތިބެނީ ވަކި ސަބަބަކަށް ބޭނުމަކަށްޓަކާ. އެއީވެސް ވަރަށް ބޮޑު ހަމަ ދަތި އުނދަގުލެއް. މުސްލިމުންނަށް ދިމާވާ ކޮންމެ ފަދަ ކަމަކީ މުޞީބާތެއްގެ ގޮތުގަ މިއޮތީ އިނގޭތޯ. ކޮންމެ ބަޔަކަށް ވެސް އެމީހުން ނުރުހޭ ފަދަ ކަމެއް ދިމާވަންޏާ މުޞީބާތުގެ ޢާއްމު މާނައަކަށް ވާއިރުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ ގޮތް މިއޮތީ. ﷲ ތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ބަހެއް އަޅުގަނޑުމެން ނުބުނާނެ މުޞީބާތުގެ ވަގުތުގައިވެސް. ދެން ޙަދީޘް ކުރަނީ، وإنا بفراقك يا إبراهيم لمحزونون. އޭ އިބްރާހީމް، އެ ތުއްޕުޅު ދަރިކަލުންނަށް އެކަލޭފާނު ނަން ދެއްވާފަވަނީ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރިކަލުންނަށް ނަން ދެއްވާފަވަނީ އިބްރާހީމް. އިނގޭތޯ ބައެއް ފަހަރުގަ ބެލުންތެރިން ހިތްޕުޅަށް އަރާނެ މީ ކޮން އިބްރާހީމެއް ބާއޭ، އަނެއްކާ ނަބިއްޔެއްގެ ނަންފުޅު އިބްރާހީމަކީ. އެހެން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަރިކަލުން އިބްރާހީމް ތިމަންނަމެންނާ ވަކިވެމުން ދިއުމަކީ ތިމަންމެން ހިތާމަ ކުރާ ކަމެކޭ. އެކަމަކު ﷲ ތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ބަހެއް ޢަމަލެއް ތިމަންމެން ނުކުރާނަން. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާފަވާ ނަމޫނާއަކީ. ކިހާ ރީތި ނަމޫނާއެއްތޯ. އަނެއްކާ ކީރިތި ޤުރްއާންގަ މިވަނީ އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ ގޮތް އަންގަވާފަ. ދެންމެގަ އެ ވިދާޅުވި އާޔަތާ ގުޅިގެން ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ އެބައިމީހުންނަށް މުޞީބާތެއް ޖެހިއްޖެނަމަ އެބައިމީހުން ބުނެ އުޅެނީ، إنا لله وإنا إليه راجعون. ތިމަންމެންނަކީ ﷲ އަށް މިލްކުވެގެންވާ ބައެކޭ. އަދި ތިމަންމެން އެނބުރި ދިޔުން ވެސް އޮންނަ އެ އިލާހުގެ ޙަޟުރަތަށޭ. ބަލަމާ ހިނގާ މި ބަސްފުޅު އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ފެނޭ އިނގޭތޯ. މިސާލަކަށް މީހެއްގެ ޖަނާޒާގެ ވާހަކަ ސޯޝަލް މީޑިއާގަ ޕޯސްޓް ކުރިޔަސް ވެސް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ إنا لله وإنا إليه راجعون މި ބަސް ބުނަމުންދާ ތަނެއް. އަޅުގަނޑު މުސްލިމުން ވެއްޖެ ނަމަ މުޞީބާތެއް ޚާއްޞަކޮށް މީހެއްގެ މަރުގެ ޚަބަރު ލިބިއްޖެ ނަމަ މި ކަލިމަ އެބަ ކިޔަމު. އެކަމަކު އޭގެ މާނަޔާ މެދު އަޅުގަނޑުމެންނަށް މި ކިޔަނީ ކޯޗެއްތޯ ވިސްނާލާ ހިނދުގަ ކޮންމެ ފަދަ ޙާލަތެއްގަސް އަޅުގަނޑު މި އިޤްރާރު ވަނީ ތައުޙީދުގެ ކަލިމަ އިނގޭތޯ. ﷲ ގެ އެއްކައުވަންތަކަމަށް އިޤްރާރުވުން އެއީ މުޅި މުސްލިމެއްގެ ދިރުމާ މަރު އޭގެ މައްޗަށް ބިނާވެފަ ކަމަކީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކޮންމެ ފަދަ ޙާލަތެއް ދިމާވި ނަމަވެސް އަޅުގަނޑުމެން ބުނަނީ އަޅުގަނޑުމެން މިލްކުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟުރަތަށޭ. އެހެން ބައެއް ޙަދީޘްފުޅުތަކުގަ ވަނީ ﷲ އަށް ވަނީ އެ އިލާހު ދެއްވި ހުރިހާ އެއްޗެއް ވެސް. އިނގޭތޯ؟ އަދި އެ އިލާހު ގެންދެވި ހުރިހާ އެއްޗެއް ވެސް. އެހެންވެ އަޅުގަނޑުމެންގެ ދުޢާގަ މި ކިޔަނީ، اللهم لا مانع لما أعطيت ولا معطي لما منعت. އިބަ އިލާހު ދެއްވި އެއްޗެއް އަތުލާނެ ނުވަތަ ހުއްޓުވޭނެ މަނާކުރޭނެ ފަރާތެއް ނުވޭ. އަދި އެ އިބަ އިލާހު ނުދެއްވާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ހޯދާދެވޭނެ، އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެވޭނެ ފަރާތެއް ވެސް ނުވޭ. މީ އަޅުގަނޑު މުސްލިމުންގެ ޢަޤީދާއަކީ. އެހެންވީމަ ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، ما أصاب من مصيبة في الأرض ولا في أنفسكم. ބިމުގައި ވިޔަސް އަދި ތިޔަބައިމީހުންގެ ނަފްސުތަކުގައި ވިޔަސް ތިޔަބައިމީހުންނަށް ކުރިމަތިވާ ކޮންމެ މުޞީބާތެއް، ކޮންމެ ކަމަކީ، إلا في كتاب من قبل أن نبرأها. ފޮތެއްގަ، ލައުޙުލް މަޙްފޫޡުގަ ވަނީ މި ހުރިހާ ކަމެއް ލިޔުއްވިފަ އެކަން ވުމުގެ ކުރިއަށް. އަޅުގަނޑުމެން މުސްލިމުން މިފަދަ ޙާލަތު އަޅުގަނޑުމެން ޢަޤީދާ ހުންނަން ޖެހޭނެ ގޮތަށް މި ކަންކަމަކީ ﷲ ގެ މިންވަރުފުޅު. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި އީމާންކަމުގެ ރުކުންތައް ތެރެއިން އެބައާދޭ ހެޔޮ މިންވަރަށް ނުބައި މިންވަރަށް އީމާންވުން. އަޅުގަނޑުމެން ބައެއް ޕްރޮގްރާމްތަކުގަ ވަރަށް ތަފްސީލްކޮށް ކިޔާދެމުންދިޔަ ނުބައި މިންވަރު އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގެ ސަބަބުން ނުކުންނަ ނުބައި ނަތީޖާތައް ހުއްޓަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުގަ ސީދާ ކަނޑައެޅިގެން އެއްވެސް ނުބައެއް މި ދުނިޔޭގަ ނުލައްވޭ. އިނގޭތޯ؟ ކާއިނާތުގަ ކަންކަން ހިނގާ ގޮތުން ބައެއް ކަންކަން އަޅުގަނޑުމެންނަށް ރަނގަޅުވާ އަނެއް ފަރާތަކީ ވަރަށް، އަޅުގަނޑުމެންނަށް ނުރަނގަޅުވާ އަނެއްބައި ފަރާތަކަށް ރަނގަޅު ބެނިފިޓްސް ފައިދާ ހުރި ކަމަކަށް ވެސް ވެދާނެ. އަދި އަޅުގަނޑުމެންނަށް ފައިދާ ހުރި ކަންކަން އަޅުގަނޑުމެން ރުހޭ ކަންކަން އަނެއްބައި ފަރާތަށް ގެއްލުން ހުރި ކަމަކަށް ވެސް ވެދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ދުނިޔެ މިދައްކަނީ ހަގީގަތް. އަނެއްކާ އަޅުގަނޑު ހަމަ މި ވަބާޔާ މުޞީބާތާ މެދުގަ ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް މި އަންގަވާފައިވާ މަގުން އުޅުމަށް އަޅުގަނޑުމެންނަށް މިއަދު މި ގޮވާލެވެނީ. އިނގޭތޯ؟ އެއްކަމަކީ އަޅުގަނޑުމެން ގައުމުގެ ވަލިއްޔުލްއަމްރު ގޮވާލެއްވީ އެހީތެރިވުން. އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވަނީ، "لا يؤمن أحدكم"، ތިޔަބައިމީހުން ތެރޭ އެއްވެސް މީހަކު އީމާންވި ކަމުގަ ނުވޭ. އީމާންކަން ފުރިހަމަ ނުވޭ، "حتى يحب لأخيه ما يحب لنفسه"، އޭނާގެ އަމިއްލަ ނަފްސަށް އެދޭ ފަދަ ހެޔޮ ކަންތައް އަނެއް މުސްލިމް އަޚާއަށް ނޭދޭހާ ހިނދަކު. މިފަދަ ރޯގާއެއް ފެތުރެމުންދާއިރު ތިމާޔާ، ތިމާގެ އަނބިދަރިންނަށް މި ރޯގާ ނުޖެހުމަށް އެދޭ ފަދައިން، މި ރޯގާއިން ރައްކާތެރިކަން ދެއްވުމަށް އެދޭ ފަދައިން، އަނެއް މުސްލިމް އަޚުންނަށް ވެސް ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެދޭ ނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭ ގޮތްތައް މި އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ވާހަކަތައް މި ދައްކަނީ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ފުރުޞަތުގަ އަޅުގަނޑުމެންގެ ނަފްސު މުރާޖަޢާކޮށް، އަޅުގަނޑުމެން ދިރިއުޅުމުގަ މި ބިޒީ، މި މަޝްޣޫލުވެފަ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ފާއިތުވެ ގޮސް ނުކުރެވި ހުރި ކަންތައްތައް އިސްތިދްރާކު ކުރާ، އަޅުގަނޑުމެންނަށް އެކަންކަން ކެޗަޕް ކުރާނެ ވަގުތުތަކެއް މި ލިބެނީ އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ ޙަސަން އިނގޭތޯ. އަލީ، މި ދެންމެ އަޅުގަނޑުމެން މި ކީ އާޔަތުގެ އެބައާދޭ، "إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون." ވަރުގަދަ އާޔަތެއް ދެއްތޯ؟ ވަރަށް ވަރުގަދަ ދުޢާއެއް، ވަރަށް ވަރުގަދަ އިޤްރާރެއް. ދެން ހަމަ އެހެންމެ އެ އާޔަތުގެ ފަހުން އެބަ އަންގަވާ، އެހެން އަޅުގަނޑުމެން ބުނީމަ ދެންމެ ޙަސަން އެ އިޝާރާތް ކުރެއްވި ފަދައިން ކަމެއް ދިމާވީމަ ފާޑު ފާޑު ޝަކުވާތައް ނުކޮށް، ގަމީސް ނުވީދާ، ބޮލަށް ވެލި އަޅައިގެން ހޭރި މީހުން ނުހަދާ. އޭގެ ބަދަލުގަ މި އިޤްރާރާއެކީ މިހެން ބުނީމަ، ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މިވަނީ ﷲގެ ކޮންކޮން ކަންތަކެއްތޯ އަޅުގަނޑުމެން މައްޗަށް އަންނަނީ؟ އާދެ، މި އަނެއް މުޞީބާތައް ކެތްތެރިވީމަ އޭގެ ދަރުމަ ވަރަށް ބޮޑުކޮށް އިނގޭތޯ. ހަގީގަތުގަ މި ކެތްތެރިކަމާ ނުލާ ދުނިޔޭގެ އެއްވެސް ކަމެއް ޙަޔާތެއް ބާއްޖަވެރި ނުވެސް ވާނެ. އެ ޖުމްލަ ގޮތެއްގަ. އެއީ ދުނިޔޭގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގެ ވެސް އަސްލުގަ ކެތްތެރިކަން ބޭނުން. ވަކިން ޚާއްޞަ ގޮތެއްގަ މި ބޮޑެތި ކަންކަން، ބޮޑެތި މުޞީބާތްތައް، ބަލިމަޑުކަން މިގޮތަށް ފެތުރިގެން އަންނަ ދަނޑިވަޅެއްގަ މި ވަރަށް ބޮޑަށް ކެތްތެރިކަން ބޭނުން. އެހެންމަ މީގެ ނަތީޖާއަކީ ކުރީގަ މި އިޝާރަތް ކުރެއްވި ފަދައިން މި އާޔަތުގަ ބަޔާން އެ ކުރައްވަނީ އެފަދަ ޙާލަތެއް މެދުވެރިވެއްޖިއްޔާ، ތިމަންނަމެން ﷲ އަށް ނިސްބަތްވާ ވާހަކަ، އެކަލާނގެ އަޅުންކަން އެކަން އިޤުރާރު، އެ ބަސް، ހެޔޮ ބަސް އަޅުގަނޑުމެންގެ ދުލުން ބޭރު. އެހެން އެކަން ކުރާ މީހާޔަށް ހުރި ޖަޒާ އޭގެ ފަހުން ﷲ ވަޙީ ކުރަނީ. أولئك عليهم صلوات من ربهم ورحمة. އެބައިމީހުންނަށް ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ޞަލަވާތް ހުއްޓޭ. އޭގެ މާނަޔަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެ މީހަކާ މެދުގަ މި މަދަޙަޔާ ތަޢުރީފް ޘަނާގެ ބަސް ވަޙީ ކުރެއްވުން. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ބިންމަތީގަ އެމީހާ ދިމާވި މުޞީބާތަށް ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބަށް އެދިގެން ކެތްތެރިވަނީ، ﷲ ތަބާރަކަ ވަތަޢާލާ މަތީގަ އެކަލާނގެ ދަރުބާރުގަ އެ އަޅާގެ މަދަޙަޔާ ތަޢުރީފް ބަޔާން ކުރައްވަން. އެހެންމަ އެ ޘަނާ ވަޙީ ކުރެއްވުން އެ މަތިވެރި ދަރަޖަ އަސްލު ހަގީގަތުގަ ލިބޭ ވާހަކަ، أولئك عليهم صلوات من ربهم ورحمة، އަދި އެއާއެކުގަ ﷲ ގެ ރަޙްމަތް އެމީހަކަށް. ހަގީގަތުގަ މި އެ ނަތީޖާޔަކީ އެއްކަލަ ބޮޑު މުޞީބާތަށް ކެތްތެރިވުމުގެ ނަތީޖާ. އެހެންމަ މި އާޔަތްތަކަކީ މިދަނޑިވަޅުގަ އަސްލު އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް ކިޔަންވީ އާޔަތްތަކެއް. މި މުޞީބާތުގެ ގޮތުގަ މެދުވެރިވާނެ ކަންކަމާ، އަދި އެއިން ކަމެއް މެދުވެރިވެއްޖިއްޔާ، ކަންކަމެއް ނޫންތޯ؟ މިސާލަކަށް ޝޭޚް އިބްރާހީމް ފާހަގަކުރެއްވިހެން ބިރުވެރިކަން. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މި އާޔަތް ލޯމަތީގަ ބާއްވައިގެން ކިޔާއިރު އަޅުގަނޑުމެންނަށް ހަމަ އަނެއްހެން މި ހީބިހި ނަގާ ވަރު ވާނެ އިނގޭތޯ؟ މި ބިރުވެރިކަމުގެ ވާހަކަ އާޔަތުގެ އެބައޮތް. މި ތަދުމަޑުކަމުގެ ވާހަކަ އާޔަތުގެ އެބައޮތް އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް މި ނަފްސުތައް މަދުވުމާ އިނގޭތޯ؟ އެއީ މީހުން ނިޔާވުމުގެ ވާހަކަ. ދެން ހަމަ އެގޮތަށް މި މުދާ މަދުވުމުގެ ވާހަކަ އިނގޭތޯ؟ ހަމަ އެގޮތަށް މި ގޮވާމުގެ ވާހަކަ، މޭވާ އެއްޗެހި، ތަރުކާރީ، މީއްޗެހި އެހެންވީމަ ދަތި ތަދުމަޑުކަން އުނދަގޫކަން މުޅި ދުނިޔޭގަ އެކަމުގެ އިޙްސާސް ކުރެވެމުންދާ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންގެ ބަހަކަށް ވާންވީ އާޔަތުގެ ބަޔާން ކުރައްވާހެން ތިމަންނަމެންނަކީ ﷲގެ އަޅުންކަން އެކަން އިޤްރާރު އެގޮތުގެ މަތީގަ ދެމިތިބެންވީ. އެގޮތަށް މި ދަތި އުނދަގޫ ވަގުތުގަ ކެތްތެރިވުމުގެ ނަތީޖާއަކީ، أولئك عليهم صلوات من ربهم ورحمة وأولئك هم المهتدون. އަދި އެބައިމީހުންނަކީ އެ ތެދުމަގު ލިބިގެންވާ، ތެދުމަގުގަ ތިބި މީހުން. އެހެންވީމަ އަޅުގަނޑުމެން މުއުމިނުންނަކީ މިފަދަ އުނދަގޫ ދަނޑިވަޅުތަކުގަ އީމާންކަމުގެ ބާރުގަ ކޮޅަށް ތިބޭ ބައެއް ހަގީގަތު. އެނގޭތޯ؟ ﷲއަށް ވަކީލު ކުރުމާ އެކަލާނގެ އެންގެވި އެންގުމުގެ މަތީގަ ހިނގާތީވެ، އެ ބާރު ލިބިގެން އެ ކެތްތެރިކަން އެއީ އަސާސެއް ކަމަށް ބަލަން. އާއިލާ މީހަކަށް ކަމެއް ދިމާވެދާނެ. ޤައުމުގެ މީހަކަށް ކަމެއް ވެދާނެ. ޚުދު ތިމާޔަށް ނުވަތަ ތިމާ ވަރަށް ލޯބިވާ މީހަކަށް ކަމެއް ދިމާވެދާނެ. އިނގޭތޯ؟ އެކަހަލަ ހާލަތެއްގަ ކޮންމެ ގޮތަކަށް ކަންކަން މެދުވެރިވެގެން ދިޔަ ކަމުގަ ވިޔަސް، ކެތްތެރިވުމާ ﷲގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދުން އެއީ މި ދަނޑިވަޅުގަ މި އާޔަތްތަކުގަ އަލީގެ އެންމެ މުހިއްމު ކަމަކީ. އޭގެ ނަތީޖާގެ ވާހަކަ ތި ވިދާޅުވަނީ، ސުވާލު ކުރައްވަނީ. އޭގެ ނަތީޖާއަކީ ﷲގެ ޙަޟްރަތުގަ އެމީހެއްގެ ތަޢުރީފް، އެމީހެއްގެ މަދަޙަ، އެމީހަކާ ބެހޭ ގޮތުން ހެޔޮ ބަސް ﷲ ވަޙީ ކުރެއްވުން. ހަމަ އެއާއެކުގަ އެކަލާނގެ ޙަޟްރަތުން ބޮޑުވެގެންވާ ރަޙްމަތް އެމީހަކަށް. އިބްރާހިމް، މިހާރު ބަލާލަމާ ހިނގަވާ، މި ކޮރޯނާ ފަދަ މުސީބާތެކޭ ބުނީމަ އޭގަ ހިމެނޭނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ގިނަ ވާހަކަ ދައްކައިފި. ކޮރޯނާ ފަދަ މުސީބާތަކީ އަޅުގަނޑު ސުވާލުގަ މި މައިގަނޑު މައުޟޫޢަކަށް މިއޮތީ. އެހެންވީމަ މި ދެންމެ ތި ކުރީ ސުވާލު ޖަވާބު ވިދާޅުވެދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުގަ މުސީބާތުގެ މާނާގެ އެބަ އާދޭ ވަރަށް ކުދި ކުދި ކަންތައްތައް ވެސް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން ވާހަކަ މި ދައްކަނީ ކޮރޯނާ ވައިރަސް ފަދަ ކަންތައްތަކެއްގެ ވާހަކަ. އެހެންވީމަ އެކަހަލަ މި ކަންތައްތަކަކީ ކޮބައިތޯ؟ ދެން އޭގެ ތެރޭގަ މިސާލަކަށް ބަލަމާ ހިނގަވާ، ތަންކޮޅެއް ކުރީ ޒަމާނަށް އަޅުގަނޑު ބަލާއިރުގަ މި އަޑުއައްސަވާނެ ކަންނޭނގެ ޠާޢޫނު އަމްވާސް، ހަމަ އެހެންމެ ޠާޢޫނު ޖާރިފް، ހަމަ އެހެންމެ ޠާޢޫނު ފަތަޔާތު އަބިލް އަޝްރަފް، ހަމަ އެގޮތުން ޠާޢޫނު މުސްލިމް ބުނު ޤުތައިބާ، މިހެން ގޮސް ވަރަށް ބައިވަރު ޠާޢޫންތަކެއް، އިނގިރޭސިން ކިޔާ ޕްލޭގް، އޭގަ ނިއުމޯނިކް، ބިއުބޯނިކް މި ދެ ވައްތަރު ހިމެނޭ. އަޅުގަނޑުމެންގެ މިހާރު ފެތުރިގެން މިއުޅޭ ވައްތަރުގަ މި ނިއުމޯނިކް ވައްތަރު، މާނަޔަކީ ފުއްޕާމެޔަށް ބޮޑަށް ބަލި ޖެހިގެން މި މަރުވެސް ވަނީ. އިނގޭތޯ؟ އެހެންވީމަ މި ކޮރޯނާ ފަދަ ވައިރަހެއް މި ބައްޔެކޭ މުސީބާތަކޭ މި ބުނާ ބަލިތަކުގެ ތެރޭ ކޮންކޮން ކަހަލަ ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން މި ހިމަނާލުން ރަނގަޅީ މިސްވަރަކަށް. އާދެ، މި ކޮރޯނާ ވައިރަސް ފަދަ ވައިރަސްތަކެއް އަޅުގަނޑުމެން އެގޮތަށް ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ މި ބައްޔަކީ މި ކޮން ކަހަލަ ބައްޔެއްތޯ؟ މާނަޔަކީ މި ހަމަ ނޯމަލް ބައްޔެއްތޯ؟ މިހާރު ބަލިތަކުގަސް އެބަހުރޭ އެކި ކަހަލަ ހަރުފަތްތަކެއް. މިސާލަކަށް ބުނާނަމަ، މީހަކު ފަޔަށް ތަދެއް އަރާން އުޅެނީ، މީނަ ބުނެދާނެ ތިމަންނަ މިއުޅެނީ ބަލިވެ. މީހަކު މިސާލަކަށް މި ރޯގާ ޖެހިގެން މި ނޫނީ މީހަކު ސައިނަސް މި ހުންނަނީ. އެހެން މީހަކު ބުނެދާނެ ތިމަންނަ މިއުޅެނީ ބަލިވެ. އެހެންވެ، މި ކޮރޯނާ ވައިރަސްއަކީ މި ކޮން ކަހަލަ ކެޓެގަރީއެއްތޯ މީގެ ތެރެއިން ހިމެނިގެން މިދަނީ. އެހެންވެ، އަޅުގަނޑުމެންނަށް މި ބައްޔަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނާން މިއޮތީ މި ބައްޔަކީ މީ ކުރިން މި ބަޔާންކުރެވުނު ކެޓެގަރީއެއް ނުވަތަ ލެވެލްއަށްވުރެ މާ ނުރައްކާތެރި ބައްޔެއްކަން. އެއީ ގާތްގަޔަށް އަރާ ބައްޔެއްކަން. އެހެންވީމަ، ޠާޢޫނު ބަލި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ، އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޠާޢޫނު ބަލި، އެ ރަށެއްގެ ބުނެވޭ ގޮތުގަ ޠާޢޫނު ބައްޔަކީ އެ ގާތްގަޔަށް އަރާ ބަލި، އަދި އެ ބަލިތަކުގެ ސިފަތައް އެކި ބޭފުޅުން ގެންގުޅުއްވާ. ކޮންމެއަކަސް އެ ޒަމާނުގަ މީހުން ގަޔަށް އަރާ ބަލި ފެތުރެމުން ދިޔަ. އެހެންވެ، އެފަދަ ދަނޑިވަޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އުއްމަތަށް އިރުޝާދުތަކެއް ދެއްވާފަ، އެފަދަ ބައްޔެއް، إذا سمعتم بالطاعون بأرض فلا تهبطوا. ބިމެއްގަ ނުވަތަ ރަށެއްގަ ޠާޢޫނު ބަލި ފެތުރިގެން އުޅޭ ކަމުގެ ޚަބަރު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ބިމަކަށް ނުފައިބާށޭ ނުވަތަ އެ ބިމަކަށް ނުދާށޭ. وإذا كان بأرض وأنتم بها فلا تفروا منه. އެ ބިމެއްގެ ވަނިކޮށް ނުވަތަ އެ ތަނެއްގަ ނުވަތަ އެ ރަށެއްގަ ވަނިކޮށް، އެ ޠާޢޫނު ބަލި އެ ރަށެއްގެ ފެތުރިފައިވާކަމުގެ ޚަބަރު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ރަށުން ނުނިކުންނާށޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ޠާޢޫނު ބަލި އޭރުގަ މި ފެތުރެމުން މިދިޔަ ގާތްގަޔަށް އަރާ ބައްޔެއްގެ ގޮތުގަ. ދެން މިހާރުވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެ ޙުކުމްތައް މިހާރު މި ޖެހިފަވާ މި ކޮރޯނާ ވައިރަސް މި ބަލިން އަޅުގަނޑުމެން ނެގެމުން މިދަނީ. އެއީ މި ބައްޔަކީ ވެސް މީ ގާތްގަޔަށް އަރާ ބައްޔެއް ކަމުގަ ވާތީވެ. އެހެންވީމަ، އޭރުގަ އެ އެޅި ފިޔަވަޅުތައް އަޅުގަނޑުމެން މި ޒަމާނުގަވެސް އެބަޖެހޭ މި ބަލިން ރައްކާތެރިވުމަށްޓަކާ މި ފިޔަވަޅުތައް އަޅުގަނޑުމެން އަޅަން އެބަޖެހޭ. މިހާރު މި ލޮކްޑައުން މި ހަމަ އެ ގާތްގަނޑަކަށް އެކެއްޗެއް. އާދެ، މިހާރު މި ވަނީ އެކަހެރި ކުރެވި އެއްފަރާތް ކުރެވިފަ ދެއްތޯ. އެހެންވީމަ އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ 1400 އަހަރު ކުރީގަ މި ވަނީ ބަލި ދިމާވީމަ ޢަމަލު ކުރަން ޖެހޭނެ ކަންތައްތައް ބަޔާން ކުރައްވާ. އެހެން މިހާރު މި ވަނީ އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް މިހާރު މި ވަނީ ތަންފީޒު ކުރަން ޖެހޭ. ޝޭޚް ޙަސަން، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނަކީ ދިރިއުޅުމުގެ މާއްދީ ގޮތުން ބެލިޔަސް ފުރިހަމަ ނިޒާމް. އަދި އުޚްރަވީ ޙަޔާތަށް ތައްޔާރުވުމުގެ ފުރިހަމަ ފާލަން. އެގޮތަށް ބަލާއިރުގަ ބަލި ޖެހުމުގެ ކުރިން ރައްކާތެރިވުމަށް މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވޭ. އެގޮތުން ކޮބައިތޯ މި ދީނުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ ގޮތަކީ، ދުނިޔޭގަ ޢާއްމުކޮށް މިހެން މި ފެތުރޭ ބަލިތަކުން ރައްކާތެރިވުމަށް، އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ ކަންތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ. އާދެ، ވަރަށް ރަނގަޅަށް ވާހަކަ ތި ވިދާޅުވީ. އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަށް ބަލާލައިފި ނަމަ، އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ޢަމަލު ބަހައްޓަންވީ ގޮތް ވަރަށް ފުރިހަމަ ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެހެންވީމަ، ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގަ ޔަހޫދީއަކު ސުވާލު ކުރަނީ، ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުވުނު ނަބިއްޔާ ތިޔަބައިމީހުންނަށް ހުރިހާ ކަމެއް އުނގަންނައި ދެއްވިއޭ ބުނާއިރުގަ، ދެން ވަރަށް މަގުމަތީ ބަހަކުން ވިދާޅުވާ ކަން އަޅުގަނޑު ރީތިކޮށްލާ ބުނާނަމަ، ފާޚާނާ ކުރުމުގެ އަދަބުތައް، ޤަޟާ ޙާޖަތް ކުރުމުގެ އަދަބުތައް ދަސްކޮށްދެއްވި. އެހިނދު ވިދާޅުވަނީ އާދެ، ދަސްކޮށްދެއްވި. އޭގެ ތެރޭގަ އިސްތިންޖާ ކުރުމުގަ ޢަމަލު ކުރަންވީ ގޮތާ، އަދި ފާޚާނާ ވަނުމާ ނުކުތުމުގަ ކަންތައް ކުރަންވީ ގޮތާ، މީގަ ހުރިހާ ކަމެއް ހުރީ ބަޔާންކޮށްދެއްވި. އިނގޭތޯ؟ މީހަކު ފުރައްސާރަ ބުނި ބަސް ވެސް އެމީހަކަށް ރައްދުވެގެން މިދަނީ. މާނައަކީ ކުޑަވެގެން ގޮސް ތަން ކުޑަކަމެއް ވެސް މި ދީނުގެ ބުޓު އަޅުގަނޑުމެން ދީނޭ ބުނާ ހިނދުގަ ފާޚާނާ ވަންނައިރު ކިޔާ ދުޢާ ވެސް އަޅުގަނޑުމެން ވަނީ މި ދީނުގެ ތެރެއިން އުނގަންނައި ދެއްވާފަ އިނގޭތޯ. ހަމަ މިއާއެކު އަޅުގަނޑު އަޑުއެހިން މި ދެވޭ ޞިއްޙީ އިރުޝާދުތަކުގެ ތެރޭގަ ބައެއް ޑޮކްޓަރުން ވިދާޅުވޭ، މިހާރު އަޅުގަނޑުމެންގެ ދިރިއުޅުން އެބަ ޖެހޭ މިހާރު މިދެވޭ އިރުޝާދުތަކާ އެއްގޮތަށް މުޅިން އާ ފެށުމަކުން ފަށަން އިނގޭތޯ. މި ސާފުތާހިރު ކަމާ މި ގައިންގަޔަށް އަރާ ބަލިތަކުން ރައްކާތެރިވުމަށް އަޅުގަނޑު މި ކުރާ ކަންތައްތަކަކީ މި ހަމައެކަނި ކޮރޯނާގެ މި ވަބާ ފެތުރެމުންދާ ދަނޑިވަޅު އެކަނި ކުރަން ހުރި ކަމެއް ނޫނޭ. އަދި މި ކޮންޓްރޯލް ވިޔަސް ޒަމާންތަކަށް އަޅުގަނޑުމެން މި ނިއު ރިއާލިޓީގަ އިނގޭތޯ. މި އަލަށް އަޅުގަނޑު މި ތަޖުރިބާ ކުރަމުންދާ ކަންތައްތައް ގޮތަށް އިހުސާސް ވާހެން އަޅުގަނޑަށް އެ ބަސް އަޑުއިވެނީ ކަންފަތަށް. އެކަމަކު، މާތްވެގެން އިސްލާމް ދީނުގަ މިކަންތައްތައް ވަރަށް ފުރިހަމައިން ހުރި ބަޔާންކޮށްދޭ. ބަލަމާ ހިނގާ ބަލި ޖެހުމުގެ ކުރިއަށް އަޅުގަނޑު މި ދައްކަނީ މި ބަލީގަސް އެންމެ މުހިއްމު އެއްކަމަކީ ސާފުތާހިރުކަން އިނގޭތޯ. އެއްވެސް ޝައްކެއް ނެތް މި ބަލި ޖެހިފާ މީހާގެ އެ ޑްރޮޕްލެޓްސް ދިޔައިން މި އަދޭ ހަށިގަނޑު ތެރެ މި ވަންނަނީ މި ވައިރަސް. އިސްލާމް ދީނުގެ މި ހުރިހާ ކަމެއް ބިނާވަނީ ސާފުތާހިރުކަމުގެ މައްޗަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްގަ، الطهور شطر الإيمان. އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި ޠާހިރުކަމަކީ. އެހެންވީމަ ނަމާދުވެސް ތިމާގެ ހަށިގަނޑާ ފޭރާން ވެސް ސާފުތާހިރުކޮށް ބަހައްޓައިގެން މެނުވީ، އަދި ތިމާ ސާފު ޠަހާރަތުން މަތީގަ ހުރެގެން މެނުވީ ނަމާދު ނުކުރެވޭ. އިނގޭތޯ؟ ދީނުގެ ތަނބު ނަމާދަކީ. ހަމަ އެފަދައިން ފިޠުރަތުގެ ތެރެއިން ހިމެނޭ ސުންނަތްތަކެއް އެބަވޭ ބަޔާންކޮށްދެއްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ، عشرة من الفطرة. ފިޠުރަތުގެ ތެރެއިން ހިމެނޭ 10 ކަމެއް ވޭ. އޭގެ ތެރޭގަސް މުޅިން ވެސް ހުރީ މިފަދަ ކަންކަން އިނގޭތޯ. އޭގެ ތެރޭގަ ދަތް އުނގުޅުން، ގައިގެ ދަތި ދޭތެރެތަކުގަ ޖަމާވާ މިލަ އުނގުޅުން އިނގޭތޯ. މި އަނެއް އަނގަޔާ ނޭފަތަށް ފެންލާ ކޯދޮވެ ނޭފަތް ދޮވުން، މި ކިހިލިފަތީގެ އިސްތަށި އުފުރުމާ، ލަދުވެތި ގުނަތައް ވަށައިގެންވާ އިސްތަށި ބޭލުން ފަދަ ކަންކަން، ދަތް އުނގުޅުން، މި ނިޔަފަތި ކެނޑުން އިނގޭތޯ. މި ހައްތާވެސް ހަމަ ރިވެތި އާދަތަކަށް އަޅުގަނޑުމެން ދިރިއުޅުމުގަ އަބަދުވެސް މިކަންކަން ހަމަ މިގޮތަށް ބަހައްޓަން ޖެހޭ ކަންކަން. ހަމަ އެގޮތަށް އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން ޤަޟާ ޙާޖަތް ކުރުމުގެ އަދަބުތައް. ވާތުން ސާފުތާހިރުވުމަށް، އަދި ސާފުތާހިރުވުމުގަ ހިކި އެއްޗެއް ހިލައެއް ނުވަތަ ކަރުދާސް ފޮތި ބޭނުން ކުރާ ނަމަވެސް، ތިން ފަށްކުރުން ނުވަތަ ތިން ހިލަ ބޭނުން ކުރުން. އިނގޭތޯ؟ އެންމެ ރަނގަޅަށް ސާފުތާހިރުވާނަމަ، ފޮހެފަ ފެނުން ސާފުތާހިރުވުމަށް ވެސް ވަނީ އިރުޝާދު ދެއްވާ. ދެން އަޅުގަނޑުމެންނަށް މި ފެން ތިޔާގި އަޅުގަނޑު ވަށައިން ކަނޑު އޮންނަ ގައުމެއްވީމަ އަޅުގަނޑުމެންނަށް ފެން ފަސޭހަ އެއް ބައްރަކަށް އޮންނަ ސަހަރާ ތެރޭގަ އުޅޭއިރުގަ ނުވަތަ އެނޫން ހިސާބުތަކުން ވެސް ހަމަ ފޮހެފަ ނުވަތަ ހިލައެއް ފަދަ އެއްޗެއް ބޭނުންކޮށްގެން ޠާހިރުވާން ޖެހޭ ވަގުތުވެސް ހަމަ އައިސްދާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑަށް ފާހަގަކޮށްލެވެނީ އަނެއް އިރާކޮޅަށް ކުދިން ގޭތެރެ ވެއްދުމުގެ އިރުޝާދު ދީނުގަ ދީފަ އެބަ އިނގޭތޯ؟ ރޭ ވެއްޖެނަމަ ފުޅިބައްތިތައް ނިއްވާލުން. މީ އެ ޒަމާނަށް ހުރި ކަންކަން. ބައެއް ޙަދީޘްފުޅުތަކުގަ ވޭ، މީދާ ފަދަ ތަކެތި އައިސް އެ ފުޅިބައްތިތައް ވައްޓާލުމުގެ ސަބަބުން ގެތައް އަނދައިގެން ހިނގައިދާނެތީވެ. ހަމަ އެގޮތަށް ތެލިތަށި ކަންވާރުތަކުގަ މަތި ޖެހުމަށް އިރުޝާދު ދެއްވާފައިވޭ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މި އަންނަނީ މި އެތެރެ ނުފެންނަ ގޮތަށް ހުންނަ ކަންވާރު. އަޅުގަނޑު މި ދަންނަވަނީ އެކަ ފެން ހަމައޭ ބުނީމަ އަޅުގަނޑަށް މިއަދު ފެންނާނެ ޕްލާސްޓިކް ހަން. މި ޖަނަވާރު ހަމުން ލެދައިން ހަދާފަ ހުންނަ ހަން އޭގެ އެތެރެ ނުފެންނާނެ. އެހެންވީމަ، އެ ފެންކަންވާރުގަ ތުންޖަހައިގެން ބުއިން ވެސް ވަނީ މަނާ ކުރައްވާ، ނަހީ ކުރައްވާ. އަޑީގަ އޮތީ ކޯއްޗެއްކަން ނޭނގޭ. އޭގެ ކަނޑަލެއްފަދަ އެއްޗެއް ނުވަތަ އެނޫން އެއްޗެއް ވަމަ ހަރުފައެއް ކަހަލަ އެއްޗެއް އޭގެ ތެރޭ އޮވެދާނެ އިނގޭތޯ ހަމަ ފެން ބޯން އެރި. އެހެންވީމަ، މި އިސްލާމް ދީނުގަ ހުރި އާދަތައް އަޅުގަނޑުމެން މި އަނެއް ޠަހާރަތުގެ ބާބު ބަލަމުން ދާއިރުގަ ފާޚާނާ ކުރުމުގެ އަދަބުތައް ތެރޭގަ މިސާލަކަށް މީހަކު އަދި ދަތުރެއް މަތީގަ ވާހާލުގަ ނުކުމެ މީހުންނާ ދުރަށް ޖެހިލާފަ ފާޚާނާ ކުރިޔަސް ވެސް ބިންމަތީގަ ހުންނަ ލޯވަޅު ފަދަ އެއްޗިއްސަށް ކުޑަކަމު ނުދިއުން ވެސް ވަނީ އަންގާފައި. އޭގެ ތެރޭގަ އޮންނަ ނަގުލަން ދާއްޓެއް ބިޗުލެއް އެއްޗެއް ކުއްލިއަކަށް އަރައިގެން އައިސް މީހަކަށް އަނިޔާކޮށްފާނެ. އެހެންވީމަ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އެބަ ހުއްޓޭ އަޅުގަނޑުމެން ރައްކާތެރިވުމަށް އަޅާނެ އެތައް ފިޔަވަޅުތައް ބުނެދެއްވާފަ. ސާފުތާހިރުކަމަށް އަޅުގަނޑުމެން ކުރަން ހުރި އެތައް ފިޔަވަޅުތަކެއް ބުނެދެއްވާފަ. އަޅުގަނޑު މުޅިންވެސް މި ދެންނެވީ މާއްދީ ގޮތުން، ހިއްސީ ގޮތުން ކުރެވިދާނެ ކަންކަން. މާނަވީ ގޮތުން އަޅުގަނޑުމެން ކުރަން ހުރި އެތައް ބައިވަރު ކަމެއް އެބަހުއްޓޭ އިނގޭތޯ. ހެނދުނާ ހަވީރުގެ ދުޢާތައް. އަޅުގަނޑުމެން އިޚްލާޞް، ފަލަޤް، ނާސް މި ތިން ސޫރަ އިނގޭތޯ. އަޅުގަނޑު ނިދުމުގެ ކުރިން ދުޢާތައް ކިޔުން. އާޔަތުލް ކުރުސީ މީ ހަމަ ހައްތާވެސް ނަފްސުގެ ރައްކާތެރިކަމަށް، ނަފްސު ސަލާމަތްކުރުން، ބަލިމަޑުކަމުން ސަލާމަތްކުރުމަށް ކިޔާނެ އެތައް ދުޢާތަކެއް ހެނދުނާ ހަވީރުގެ ޛިކުރުތަކުގައި އެބަހުރި. އެހެންވީމަ މުސްލިމަކު ނަމަ މި ދެ ބައިވެސް އަޅުގަނޑުމެންގެ ހަޔާތުގަ އެއްކުރަން ޖެހޭ. އެއީ ހިއްސީ ޠާހިރުކަމަށް، އަދި މާނަވީ ޠާހިރުކަމަށް، އަދި އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ އޮންނަ ގުޅުން އަޅުގަނޑުމެން ރަނގަޅުކުރުމަށް މި ހުރިހާ ބައެއްވެސް މީގަ ހިމެނިގެންދޭ. ޝާލިޒާ، މި އަޅުގަނޑުމެންގެ މި މައުޟޫޢަށް ވަރަށް ގުޅޭ ކަމެއް ކަންނޭނގެ މުޞީބާތްތަކުގެ ވަގުތުގަ ފާފަތަކަށް އަރާ ނުގަތުމަށް، ތައުބާވުމަށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގެ އިޚްލާޞްތެރިކަމާއެކީ އިބްތިހާލުވެ ދުޢާ ދެންނެވުމަށް، މިކަހަލަ ކަންތައްތައް ކުރަން. ކިހާ ވަރަކަށްތޯ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މިކަމަށް ބާރު އަޅުއްވާފަ ވަނީ؟ އަދި ޚާއްޞަ ގޮތެއްގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ދިމާވެފައި ކުރިމަތިވެފައި ކާރިސާ ފަދަ މުޞީބާތުގަ އަޅުގަނޑުމެން އެންމެންނަށް ކޮން ނަސޭހަތެއްތޯ ދެއްވާނީ މި މޭރުމުން؟ އާދެ، މި މުޞީބާތްތަކާ އުނދަގޫ ހާލަތްތަކުގަ އަދި ބިރުވެރި ހާލަތްތަކުގަ މި ޢަމަލު ކުރަންވީ ގޮތްވެސް އިސްލާމް ދީނުގަ ވަރަށް ފުރިހަމަޔަށް ބަޔާން ކުރެވިފަ ވަނީ. އެހެންވީމަ އެގޮތުން ބަލާލާއިރުގަ މި އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން އެބަ އެނގޭ މި މިސާލަކަށް ކޭތަ ހިފާ އިރުގަ އިނގޭތޯ؟ އެއީ ވަރަށް ބޮޑު ކަމެއް ދުނިޔެމައްޗަށް ހާމަވެގެންދާ ވަގުތެއް. އެހެންވީމަ އެ ވަގުތުގަ ކަންތައް ކުރަންވީ ގޮތުގަ ވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަ ވަނީ، إذا رأيتم ذلك، ތިޔަބައިމީހުންނަށް އެކަން ފެނިއްޖެއްޔާ، ތިޔަބައިމީހުން ދުޢާ ކުރާށޭ. ادعوا الله، ﷲ އަށް ދުޢާ ކުރާށޭ، ނަމާދު ކުރާށޭ، އަދި ޞަދަޤާތް ކުރާށޭ. އިނގޭތޯ؟ އެހެންވީމަ، މިކަހަލަ ކަންކަމެއް ހުރީ މި ބިރުވެރިކަމެއް އުފެދޭ ހާލަތްތަކުގަ އަޅުގަނޑުމެން ކުރަން. އެހެންވީމަ، އިސްތިޣްފާރު ކުރުން، ދުޢާ ކުރުން، މި ގިނަގިނައިން ﷲ އަށް ސުންނަތް ނަމާދުތައް ކުރުން، ﷲ އަށް ދެންނެވުން، މީ ހަގީގަތުގަ މިފަދަ ދަނޑިވަޅެއްގަ އެންމެ މުހިއްމު ކަންތައްތަކެއް. ދެން ހަމަ މި ދަނޑިވަޅުގަ ފާހަގަކޮށްލަން ޖެހޭނެ މި ކަންކަމުގެ ތެރޭގަ ވެސް ވީހާ ގިނައެއްކޮށް އިސްތިޣްފާރު ކުރުން. އިސްތިޣްފާރު ކުރުމުގެ މާނަޔަކީ ފާފަ ފުއްސެވުމަށް އެދި ﷲ ޙަޟްރަތުގަ ދެންނެވުން. އެހެން އަޅުގަނޑުމެން ކޮންމެ މީހަކީ، ކޮންމެ އިންސާނަކީ ވެސް އެކި ވަރަށް އެނގިގެންނާ ނޭނގިގެން، މި އަމިއްލަ ހަވާ ނަފްސަށް ހެއްލިގަނެވިގެން، ނުވަތަ ޝައިޠާނާގެ ވަސްވާސާގަ ޖެހިގެން، ނުވަތަ އަމިއްލަ ކޮންމެސް އެދުންވެރިކަމެއްގެ ތެރެއިން އެކި ކަހަލަ ފާފަޔަށް ކުށްތަކަށް އަރާގަނެވޭ މީހުން އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ، އެ ކަންކަމުން ސަލާމަތްވުމަށްޓަކާ ﷲ ޙަޟްރަތުގަ މާފަށް އެދި އިސްތިޣްފާރުކޮށް ދަންނަވަންވީ ވަގުތު އަސްލުގަ ބޮޑެތި ބިރުވެރި ހާލަތްތަކާ މުޞީބާތްތަކުގެ ވަގުތަކީ. ކީރިތި ޤުރުއާނުގަ އެބަ އެނގޭ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނު ބަލާލާއިރުގަ، وما كان الله ليعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون. މި އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމަށް ވަނީ ނަމަ، އާޔަތުގަ ބަޔާން ކުރައްވަނީ ﷲ ތަބާރަކަ ވަތަޢާލާ ޢަޒާބެއް ނުފޮނުއްވައި ކަލޭގެފާނު ހުންނަވަނިކޮށް، މާނަޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނަވަނިކޮށް، ހަމަ އެގޮތަށް މި މީސްތަކުން އެބައިމީހުން އިސްތިޣްފާރު ކޮށްކޮށް ތިއްބައި. އިނގޭތޯ؟ އެހެންވީމަ، ދެކަމެއްގެ ވާހަކަ މިތަނުގަ މި އަންނަނީ. އަބޫ މޫސާ އަލް އަޝްޢަރީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ އެކަލޭގެފާނު ވިދާޅުވި ކަމަށް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގެން ފަހުން، އެކަލޭގެފާނު ވިދާޅުވަނީ، ﷲ ގެ ޢަޒާބަކުން، ޢަޒާބުން މީސްތަކުން ސަލާމަތްވުމަށް އޮތް ދެ ކަމެކޭ އޮތީ، އަސްލު އަމާންކަން ލިބޭ އޮތީ ދެ ކަމެކޭ. އޭގެ ތެރެއިން އެއްކަންތައް މިހާރު ނެތޭ. މާނަޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނާ ވަކިވެގެން ހިނގައްޖެ. އެހެންވީމަ އެކަލޭގެފާނު ދުނިޔޭގަ ނެތޭ. ދެން އޮތީ ދެވަނަ ކަމަކަށް އިސްތިޣްފާރު ކުރުން. އެހެންވީމަ ހަގީގަތުގަ މި ކޮންމެ ބިރުވެރި ކަމެއްވެސް އެކަންކަމުގެ އެ ކަމަކީ ކިހިނެއް ވާން އުޅޭ ކަމެއް، ކަމެއް ކިހިނެއް ކޮންގޮތަކަށް ކަމެއް އެކަންކަން ފުރޮޅިގެން އެނބުރެމުން ބަދަލުވަމުން ދާނީ އަޅުގަނޑުމެން އިންސާނުންނަކަށް ހަމަ އެއްގޮތަކަށްވެސް ނޭނގޭނެ. އެހެންމަ މިފަދަ ޙާލަތްތަކުގަ ވީހާ ބޮޑަކަށް އިސްތިޣްފާރު ކުރުން، أستغفر الله وأتوب إليك، أستغفر الله وأتوب إليك، ހަމަ ކުރު ގޮތަކަށް ވިޔަސް، އަދި ހަމަ ޖުމްލަ ގޮތެއްގެ މީހަކަށް ކުރެފުރި ފާފަތަކުގެ މަތިން ހަނދާންކޮށް، ﷲ ޙަޟްރަތުގަ މަޢާފަށް އެދި ދެންނެވުން ގިނަކުރުން އެއީ ޙަޤީޤަތުގަ މި ދަނޑިވަޅު ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ މި ދުނިޔަވީ ގޮތުން ރައްކާތެރިކަމުގެ ގޮތުން މި އަޅާ ފިޔަވަޅުތަކުގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން ކޮންމެހެން ފަރުދީ ގޮތުން އަޅުގަނޑުމެން ގޭގަ މިއަދު މިވަގުތު އަޅުގަނޑުމެން އެންމެ ގޭގަ ބަންދުވެފަ ތިބި ޙާލަތުގަ ތިބޭ އިރުގަ ހަމަ ނަމާދުގެ ކުރިންނާ ނަމާދުގެ ތަކުގެ ފަހުންނާ އަދިވެސް އެނޫން ހަމަ ހުސް ވަގުތުތަކުގަ ވެސް ހަމަ ދުލުން ވީހާ ގިނައެއްކޮށް އިސްތިޣްފާރު ކުރުން، أستغفر الله، أستغفر الله، أستغفر الله وأتوب إليه. އޭގެ މާނައަކީ ﷲ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދެމޭ. އެހެންމަ އެކަން ގިނަކުރުން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއީ ހަމަ މިފަދަ މުޞީބާތްތަކުން އަޅުގަނޑުމެން މިންޖުވުމަށް އޮތް އެންމެ ރަނގަޅު އެއް ވަސީލަތު. ޝޭޚް އިބްރާހީމް. މި އިތުރުކޮށްލަން. އާދެ، މިފަދަ ދަނޑިވަޅެއްގަ މި ބަލިން ސަލާމަތްވުމަށްޓަކާ މި ޑޮކްޓަރުން ނުވަތަ ކަމާބެހޭ މާހިރުން މި ދެއްވާ މި ލަފަޔަކީ ގޭގަ ގިނަ ވަގުތު މަޑުމަޑުން ގޭގަ ތިބުމާ، ގިނަ ގިނައިން އަތްދޮވުމާ، މި މިކްސްވާ ކަހަލަ ގޮތަކަށް ނޫޅުން. ހަމަ މިއާއެކު އަޅުގަނޑުމެން އެބަޖެހޭ މި ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން މި ކުރާ ކަންތަކުގެ އިތުރުން މި ދީނީ ގޮތުން އަޅުގަނޑުމެން މި ކަމުން ސަލާމަތްވުމަށްޓަކާ އޮތީ ކޮން ކަމެއްތޯ؟ ހަމަ އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އެކަލޭގެފާނު ވަރަށް ގިނައިން ދުޢާ ކުރައްވާ ކަމުގަ. މިސާލަކަށް ބަލާނަމަ، އެކަލޭގެފާނު އެބަހުންނެވި ބޮޑެތި ބަލިތައް ޖެހުމުން ރައްކާތެރިކަން، ﷲ ސުބްޙާނަހޫ ރައްކާތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރައްވާފަ. އެކަލޭގެފާނު ކުރައްވާފާ ދުޢާއެއް އެއީ، اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. ބަރަސް ބައްޔާ، ބުއްދި ފިލާ ދިއުމާ، ޖުޒާމް ބައްޔާ އަދި އެންމެހާ ނުބައި ބަލިތަކުން ސަލާމަތްކޮށްދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެކަލޭގެފާނު ވަނީ ދުޢާ ކުރައްވާފަ. އެހެންވެ، މި ދުޢާއަކީ ޙަޤީޤަތުގަ މިފަދަ ދަނޑިވަޅެއްގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މި ޢަމަލާ އެއްވަރަށް އަޅުގަނޑުމެންގެ ދުލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެބަ ދަންނަވަން އެބަޖެހޭ. ސަބަބަކީ، އެކަލާނގެ މި ހުރިހާ ކަމެއް ހިންގަވާ ފަރާތަކީ. އެހެން އަޅުގަނޑުމެންގެ ދުލުން މި ކުރާ ދުޢާ އަޅުގަނޑުމެން މި ދަންނަވާ ދެންނެވުން ދެންނެވި ވަރަށް އިތުރުކުރި ވަރަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންތައްތައް އިރާދަކުރެއްވި އަޅުގަނޑުމެންނަށް ފަސޭހަކޮށްދެއްވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ހުރިހާ ޝޭޚުން ވެސް އަޅުގަނޑުމެންނާއެކީ ވަގުތުކޮޅެއް ހޭދަކޮށްދެއްވި ކަމަށްޓަކާ، އަދި ޚާއްޞަކޮށް މި ދަނޑިވަޅު ވަރަށް މުހިއްމު ވަރަށް ރަނގަޅު އިރުޝާދުތަކެއް ދެއްވި. އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާނެ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެން ރާއްޖެ ނުރައްކާތެރި ހުރިހާ ބަލިތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތްކުރެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެންގެ އިލްތިމާސަކީ ދިވެހި ސަރުކާރުން މިވަގުތު އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންނަށް މި އަންގަވާ އެންގެވުންތަކާ އެއްގޮތަށް ޢަމަލު ކުރެއްވުން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. والسلام عليكم ورحمة الله وبركاته.